హాయ్ హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వన్స్ అగైన్ ఎంఎస్కే తెలుగు టెక్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, వాడి వీడియోలో మనం ఏం తెలుసుకోబోతున్నామంటే ఒక యూట్యూబ్ లో మనకి లైవ్ స్ట్రీమ్ చేయడానికి ఒక గేమింగ్ పీసీ అయితే బిల్డ్ చేద్దాం అనమాట. వాడి వీడియోలో వచ్చేసరికి మీకు ప్రైస్ వచ్చేసరికి దీనిది వచ్చేసరికి మనకి అప్రాక్సిమేట్లీగా ఒక 25,000 రూపీస్ అయితే అవ్వచ్చు అనమాట. మీకు అంటే మనకి 23-24 అట్లా అవ్వచ్చు. మీకు అప్రాక్సిమేట్ గా ఒక 25 అయితే అవుతుంది అనమాట. మనకు వచ్చేసరికి వితౌట్ మానిటర్ అనమాట. మనకి మానిటర్ లేకుండా మీకు ఈ ప్రైజ్ అయితే వస్తుంది అనమాట. ఓన్లీ సిపియూ ప్రైజ్ మనకి వచ్చేసరికి టోటల్ గా మనకి ఎస్ఎస్డి తో పాటు మీకు టోటల్ గా స్పెసిఫికేషన్స్ అయితే చెప్తాను. ఫస్ట్ మెయిన్ గా ఇందులో ప్రాసెసర్ గురించి మాట్లాడుకుంటే ప్రాసెసర్ వచ్చేసరికి ఏఎండి ప్రాసెసర్ అనమాట. ఏఎండి రైజాన్ మనకి 3 Pro 4350G ప్రాసెసర్ అనమాట. మనకు వచ్చేసరికి ఇక్కడ స్క్రీన్ మీద వేస్తా చూడండి, కరెక్ట్ గా నేమ్ వచ్చేసరికి దీన్ని మనకి ఇది ఇన్బిల్ట్ గ్రాఫిక్ తో వస్తుంది అనమాట. మనకి అంటే మనకి గ్రాఫిక్ ఇందులోనే ఇన్బిల్ట్ అయితే ఉంటుంది అనమాట. మనకి రేడియన్ గ్రాఫిక్ తో వస్తుంది మనకి ఇందులో ఇన్బిల్ట్ అయితే. మీకు గ్రాఫిక్ కార్డ్ కూడా మీకు అంత అవసరం అయితే ఉండదు అనమాట. మీకు బేసిక్ గేమ్ కోసం అయితే మీకు 1080p లో స్ట్రీమ్స్ చేయడానికి ఓకే ఇది సపోర్ట్ చేస్తుంది. మీకు సపోర్ట్ చేయకపోతే మీకు గ్రాఫిక్ కార్డ్ ఒక 5,000 అయితే ఎక్స్ట్రా అవుతుంది అనమాట. మీకు గ్రాఫిక్ కార్డ్ అయితే వేసుకోవచ్చు. మీకు సపోర్ట్ చేయకపోతే సపోర్ట్ చేస్తే మీకు వాడుకోవచ్చు అనమాట. మీకు తర్వాత అయితే అప్గ్రేడ్ అయితే చేసుకోవచ్చు అనమాట. మీకు ఇంకా ఎక్స్పీరియన్స్ ఎక్కువ ఉండాలనుకుంటే మీకు గ్రాఫిక్ కార్డ్ అయితే పెట్టుకోవచ్చు, లేకపోతే అవసరం లేదనమాట. మీకు వర్క్ అయితే మీకు అవసరం లేదు, మీకు ఈ గ్రాఫిక్ అయితే సరిపోతుంది. ఇంకో 2GB ఎక్స్ట్రా గ్రాఫిక్ కార్డ్ అయితే తెప్పించుకుంటే మీకు సరిపోతుంది అనమాట. మనకు వచ్చేసరికి ఇందులో మనకి 4 cores 8 థ్రెడ్స్ అయితే ఉంటాయి అనమాట. మనకి టోటల్ గా ప్రాసెసర్ క్లాక్ స్పీడ్ గురించి మాట్లాడుకుంటే క్లాక్ స్పీడ్ వచ్చేసరికి మనకి 4 GHz క్లాక్ స్పీడ్ అయితే ఉంటుంది అనమాట. మనకి మ్యాక్స్ మనకి 4 GHz క్లాక్ స్పీడ్ అయితే ఉంటుంది. ఇది వచ్చేసరికి ప్లస్ మనకి ఈ ప్రాసెసర్ ప్రైస్ గురించి మాట్లాడుకుంటే మనకి 11,900 అంటే మనకి దాదాపు ఒక 12,000 వేసుకోండి, మనకి 12,000 అయితే ఉంటుంది అనమాట. మనకి 11,999 అట్లా ఉంటుంది అనమాట. ఒక్కోసారి ప్రైస్ కూడా తగ్గుతుంటది, పెరుగుతుంటది. ఒక్కోసారి 11,899 కానీ ఇలా అయితే రావచ్చు అనమాట. మీకు వీడియో చేసే టైంకి మీకు ఒక్కోసారి మారిపోవచ్చు అనమాట. మనకి వచ్చేసరికి ప్రైస్ వచ్చేసరికి మీకు అప్రాక్సిమేట్లీగా ఒక 12,000 అయితే తీసుకోండి అనమాట. మనకి ఈ ప్రాసెసర్ గురించి మాట్లాడుకుంటే బీస్ట్ ప్రాసెసర్ అని చెప్పొచ్చు. మీకు ఎటువంటి గేమింగ్ కోసం అయితే చాలా బాగా అయితే వర్క్ అవుతుంది. వీరు మెన్షన్ చేసింది కూడా గేమింగ్ కోసం అనే చెప్పేసి చెప్తున్నారు అనమాట. మనకి గేమింగ్ కోసం అయితే ఈ ప్రాసెసర్ అనమాట మనకి చాలా బాగా అయితే హ్యాండిల్ చేయగలదు. ఎటువంటి గేమ్స్ అయినా మీకు ఈ ప్రాసెసర్ అయితే మంచి క్లాక్ స్పీడ్, మంచి బూస్ట్ స్పీడ్ తో వస్తుంది అనమాట. మనకి వచ్చేసరికి ఏఎండి అంటే మనకి గేమింగ్ కోసమే ఎక్కువ తీసుకొస్తూ ఉంటారు. గైస్, ఇంకా ఇందులో మనకి మదర్ బోర్డ్ గురించి మాట్లాడుకుంటే మదర్ బోర్డ్ వచ్చేసరికి ఎంఎస్ఐ నుంచి అయితే వస్తుంది అనమాట. B450M Pro అనమాట. మనకి వచ్చేసరికి మ్యాక్స్ గేమింగ్ అయితే ఉంటుంది. మనకి మదర్ బోర్డ్ మోడల్ పేరు కూడా ఇక్కడ స్క్రీన్ మీద వేస్తాను చూడండి. మీకు ఇది మనకి వచ్చేసరికి ఇది ప్రాసెసర్ అయితే సపోర్ట్ చేస్తుంది అనమాట. AM4 సాకెట్ తో వస్తుంది. మనకి వచ్చేసరికి ఈ ప్రాసెసర్ ఈ మదర్ బోర్డ్ వచ్చేసరికి మనకి దీనికి అయితే పర్ఫెక్ట్ గా అయితే ఫిట్ అవుతుంది. ఈ ప్రాసెసర్ అయితే మదర్ బోర్డ్ కి అయితే సెట్ అయిపోతుంది అనమాట. మనకి దీంట్లో 4 RAM స్లాట్స్ అయితే పెట్టుకోవచ్చు అనమాట. మనకి ఒకేసారి 4 RAM స్లాట్స్ అయితే పెట్టుకునే ఆప్షన్ అయితే ఉంటుంది అనమాట. మనకి వచ్చేసరికి గైస్ మనకి ఇందులో వచ్చేసరికి మనకి 3,466 ప్లస్ మనకి మెగాహర్ట్జ్ ఉన్న ర్యామ్ స్లాట్స్ కూడా మీకు సపోర్ట్ చేస్తాయి అనమాట. మీకు ఎంత స్పీడ్ ఉన్న మ్యాక్స్ స్పీడ్ ఉన్న ర్యామ్ స్లాట్స్ కూడా ఇందులో అయితే సపోర్ట్ చేస్తాయి అనమాట. మనకి గేమింగ్ కోసం చాలా స్పీడ్ ర్యామ్స్ వాడుతూ ఉంటాం కదా, ఇందులో అన్ని సపోర్ట్ చేస్తాయి అనమాట. మనకి వచ్చేసరికి గేమింగ్ సంబంధించిన పెద్ద పెద్ద ర్యామ్స్ ఉంటాయి కదా, అవన్నీ మనకి ఇందులో అయితే సపోర్ట్ చేస్తాయి. మనకు వచ్చేసరికి ఇందులో మనకి పోర్ట్స్ గురించి మాట్లాడుకుంటే ఒక HDMI పోర్ట్, ఒక VGA పోర్ట్, ఒక DVI పోర్ట్ అయితే ఉంటుంది అనమాట. మనకి 10 USB పోర్ట్స్ అయితే ఉంటాయి మనకి టోటల్ గా. ఇంకా మెయిన్ పోర్ట్స్ గురించి మాట్లాడుకుంటే 4 USB పోర్ట్స్ అనమాట. మనకి వచ్చేసరికి 3.1 పోర్ట్స్ అనమాట. మనకి వచ్చేసరికి USB పోర్ట్స్ వచ్చేసరికి మనకి టోటల్ గా మనకి దీని ప్రైస్ గురించి మాట్లాడుకుంటే ప్రైస్ కూడా దీని వచ్చేసరికి మనకి ఒకసారి మనకి 5,500 గానీ ఇలాగైతే ఉంటుంది. మనకి అప్రాక్సిమేట్ గా ఒక 6,000 అయితే ఉంటుంది అనమాట. దీని ప్రైస్ వచ్చేసరికి మనకి మదర్ బోర్డ్ ప్రైస్ వచ్చేసరికి 6,000 రూపీస్ అయితే ఉంటుంది. మీకు దీనికంటే బెటర్ మదర్ బోర్డ్స్ ఏమైనా దొరికితే తక్కువ కాస్ట్ లో తీసుకోవచ్చు. నేను చెప్పినానే కాకుండా మీరు నేను చెప్పినా చేసి గుడ్డిగా తీసుకోమాకండి. ఒకసారి రీసెర్చ్ చేయండి యూట్యూబ్ లో. నేను చెప్పినానే కాకుండా వేరే వాళ్ళ వీడియోలు కూడా చూడండి. మీకు ఇది వర్తా కాదా అనేది చూసుకోండి, కరెక్ట్ సెట్ అవుతుందా లేదా అని చూసుకుని అయితే బై చేసుకోండి అనమాట. మీకు ఆఫ్లైన్ లేదా ఆన్లైన్ రెండిట్లో కంపారిజన్ చేసి అయితే తీసుకోండి. మీకు ప్రైస్ ఎక్కడ తక్కువ రీజనబుల్ అనిపిస్తే మీకు ఒక్కడైతే తీసుకోండి అనమాట. మనకి ఎక్కువ శాతం ఆఫ్లైన్ లో అయితే మనకి చాలా తక్కువ కాస్ట్ లో వచ్చేస్తుంది. కాబట్టి ఒకసారి ఆఫ్లైన్ లో ట్రై చేయండి. ఎప్పుడు మనకి ఆఫ్లైన్ లో చాలా తక్కువ కాస్ట్ లో వచ్చేస్తూ ఉంటాయి అనమాట. మనకి వచ్చేసరికి
గైస్ మనకి ఇందులో ఇంకా పవర్ సప్లై గురించి మాట్లాడుకుంటే పవర్ సప్లై వచ్చేసరికి మనకి 500 వాట్ పవర్ సప్లై అయితే ఉంటుంది. ఇది వచ్చేసరికి మీకు దీని ప్రైస్ వచ్చేసరికి మనకి 1300 రూపాయల నుంచి 1500 రూపాయల లోపు అయితే ఉంటది అనమాట. మనకి వచ్చేసరికి దీన్ని మనకి యొక్క సప్లై పవర్ సప్లై గురించి మాట్లాడుకుంటే దీనికి అయితే ఇది సరిపోతుంది అనమాట. మనకి పవర్ సప్లై వచ్చేసరికి మంచి పవర్ సప్లై అయితే తీసుకోవాలి, ఎందుకంటే మనకి మొత్తం పవర్ సప్లై మీదే నడుస్తుంది కాబట్టి మనకి పవర్ ఒక్కోసారి అప్ అవునా డౌన్ అయినా మనకి చాలా తక్కువ వచ్చినా మనకి ఒకసారి కరెంట్ హై వస్తుంది, అప్పుడు మనకి కాలిపోతుంది అనమాట. కాబట్టి మంచి క్వాలిటీ SMPS అయితే తీసుకోండి. మీకు ఇది ఈ కంపెనీ కాకుండా మీకు ఈ స్పోర్ట్స్ కంపెనీ అనమాట. ఇది వచ్చేసరికి ఇంకా మంచి మంచి కంపెనీస్ కూడా ఉన్నాయి, మీకు అడగండి. ఆఫ్లైన్ మార్కెట్ లో వాళ్ళని అడగండి, మీకు ఏది బెటర్ ఉంటుంది మంచి క్వాలిటీ అనేది అడిగి తీసుకోండి అనమాట. నేను చెప్పినానే ఈ SMPS తీసుకోవాలని ఏం లేదు, మీకు చాలా తక్కువ లో మీకు ఇంకా మంచి బెటర్ కూడా వస్తాయి అనమాట. మనకు వచ్చేసరికి దీని ప్రైస్ గురించి మాట్లాడుకుంటే మనకి 2000 రూపాయలు అయితే ఉంటుంది అనమాట. మనకు వచ్చేసరికి SMPS ప్రైస్ వచ్చేసరికి 2000 రూపాయలు అయితే ఉంటుంది. ఎక్కువ అవ్వచ్చు, ఒకసారి తక్కువ కూడా ఉండొచ్చు అనమాట. మనకి వచ్చేసరికి గైస్ మనకి ఇందులో ర్యామ్ స్లాట్స్ గురించి మాట్లాడుకుంటే సింగిల్ ర్యామ్ స్లాట్ అయితే తీసుకున్నా అనమాట. మనకి 8GB సింగిల్ ర్యామ్ స్లాట్ అయితే తీసుకున్నా. మనకి ఇది వచ్చేసరికి 3200 మెగాహర్ట్జ్ స్పీడ్ ఉంటుంది అనమాట. మనకి ర్యామ్ స్పీడ్ వచ్చేసరికి మనకి ఇది వచ్చేసరికి మనకి ప్రైస్ గురించి మాట్లాడుకుంటే మనకి 3000 రూపీస్ అయితే ఉంటుంది అనమాట. మీరు అప్గ్రేడ్ కూడా చేయించుకోవచ్చు, మీకు తర్వాత ఫ్యూచర్ లో మీకు ర్యామ్ సరిపోలేదు అనుకుంటే మీకు ఫ్యూచర్ లో అయితే అప్గ్రేడ్ చేయించుకోవచ్చు అనమాట. కాకపోతే మీరు ఒకటి గుర్తుంచుకోవాలి, మీకు ఇప్పుడు ఎంత స్పీడ్ అయితే తీసుకున్నారో మెగాహర్ట్జ్ సేమ్ అలాంటిదే తీసుకోవడానికి అయితే ట్రై చేయండి. మీకు ట్రై చేయండి కాదు, అదే తీసుకోండి. ఎందుకంటే నేను నా ఎక్స్పీరియన్స్ అయితే బట్టి చెప్తున్నాను. నేనైతే ఫస్ట్ లో అయితే నార్మల్ ర్యామ్ అయితే యూజ్ చేసేవాడిని. ఇప్పుడు దాని తర్వాత మంచి గేమింగ్ యొక్క ర్యామ్ అయితే తీసుకున్నా. రెండు ఒకేసారి పెడితే మనకి వర్క్ అవ్వదు అనమాట. మనకి వచ్చేసరికి రెండు ఒకే స్పీడ్ ఉంటేనే మనకి వర్క్ అవుతాయి అనమాట. కాబట్టి మీరు గుర్తుంచుకోండి, ర్యామ్ తీసుకునేటప్పుడు రెండు ఒకే స్పీడ్ ఉన్న ర్యామ్స్ అయితే తీసుకోండి. కాకపోతే అదొక స్పీడ్ ఇదొక స్పీడ్ ర్యామ్ ఉంటే మీకు వర్క్ అవ్వదు అనమాట. కరెక్ట్ గా అయితే మీకు ఇది ఒకసారి మైండ్ లో పెట్టుకోండి అనమాట. ఇంకా మనకి SSD గురించి మాట్లాడుకుంటే SSD వచ్చేసరికి మనకి SATA కేబుల్ SSD వచ్చేసరికి మనకి దీని ప్రైస్ గురించి మాట్లాడుకుంటే మనకి 128GB మనకి ప్రైస్ వచ్చేసరికి 1300 నుంచి 1500 రూపాయలు అయితే ఉంటుంది. మీకు కావాలంటే హార్డ్ డిస్క్ కూడా తీసుకోవచ్చు. కాకపోతే SSD అనేది చాలా స్పీడ్ అయితే ఉంటుంది అనమాట. మనకి గేమింగ్ కానీ ఇలాంటి లోడ్ చేయాలంటే మనకి SSD కరెక్ట్ ఉంటుంది అనమాట. మనకి వచ్చేసరికి 3 GHz అంటే మనకి 3 Gbps స్పీడ్ అయితే ఉంటుంది అనమాట. మీకు దీనికంటే స్పీడ్ ఎక్కువ ఉన్నాయి కూడా తీసుకోవచ్చు. SSD అంటే మనకి చాలా కొంచెం కాస్ట్ అయితే ఎక్కువ ఉంటుంది. కాకపోతే మీరు ట్రై చేయండి, స్పీడ్ అయితే తీసుకోవడానికి అయితే ట్రై చేయండి. మీకు కంపల్సరీ ప్రాసెసర్, మదర్ బోర్డ్, మనకి పవర్ సప్లై ఈ మూడు మంచిగా తీసుకుందనమాట. మంచి క్వాలిటీ అయితే తీసుకోండి. మీకు ఇది తీసుకుంటే మీకు ఫ్యూచర్ లో ఏమైనా ర్యామ్స్ కానీ ఇలాంటి అప్గ్రేడ్ అయితే చేసుకోవచ్చు అనమాట. మనకి సెకండ్ హ్యాండ్ లో మీకు ఒకసారి ర్యామ్ దొరుకుతాయి చూడండి, మీకు చాలా తక్కువ కాస్ట్ లో వచ్చేస్తూ ఉంటాయి. మనకి ర్యామ్ వచ్చేసరికి ఒక 2 ర్యామ్ స్లాట్స్ మనకి దొరికితే తక్కువ కాస్ట్ లో తీసుకోండి. మనకి ఒక 8GB ర్యామ్ స్లాట్స్ అయితే తీసుకోండి. మనకి టోటల్ గా 4000 అయితే అవుతుంది. అంటే మనకి 2000 లో మనకి సెకండ్ హ్యాండ్ కనుక దొరికితే తీసుకోండి అనమాట. మనకి ర్యామ్ మనకి సెకండ్ హ్యాండ్ ఉన్నా ఏం కాదనమాట. మనకి ఏ పార్ట్ సెకండ్ హ్యాండ్స్ దొరుకుతాయి తీసుకోవచ్చు. మనకి ప్రాసెసర్, మదర్ బోర్డ్ తప్ప మీకు మిగతా అన్ని సెకండ్ హ్యాండ్ తీసుకున్నా పర్వాలేదు అనమాట. మనకి చాలా కాస్ట్ అయితే తగ్గుతుంది అనమాట. మనకి వచ్చేసరికి ఇప్పుడు దీనిదే టోటల్ గా కాస్ట్ చూసుకుంటే మనకి 21,000 అయితే అవుతుంది అనమాట. అంటే 21 నుంచి 22 అవ్వచ్చు. మీకు వితౌట్ క్యాబినెట్ తీసుకోవాలంటే మీకు ఒక 2000 3000 ఎక్స్ట్రా అవుతుంది అనమాట. అంటే మనకి ఓవరాల్ గా మీకు ఒక 25,000 రూపీస్ అయితే ఖచ్చితంగా ఉండాలన్నమాట. మాకు ఈ PC బిల్ చేయించుకోవాలంటే మీకు 25,000 రూపీస్ ఉంటే మనకి విత్ మనకి కేస్ తో సహా మనకి టోటల్ గా అయితే వచ్చేస్తుంది అనమాట. కాకపోతే తీసుకునేటప్పుడు మీరు ఆఫ్లైన్ ఆన్లైన్ రెండు కంపారిజన్ చేయండి. మీకు ఎక్కడ కాస్ట్ తక్కువ అనిపిస్తే అక్కడైతే బై చేసుకోండి అనమాట. నేను చెప్పినానే కాకుండా మీకు స్పెసిఫికేషన్స్ నచ్చకపోతే మీరు చాలా స్పెసిఫికేషన్ అన్ని చూడండి. ఏ ప్రాసెసర్ అయితే ఏందో మొత్తం డీటెయిల్ గా అయితే తెలుసుకొని బై చేసుకోండి. మీకు ఇట్లా చెప్పినా అని చెప్పేసి మీరు బై చేసుకోకుండా మీకు ఒకసారి రీసెర్చ్ చేయండి. ఓకే గైస్, ఓవరాల్ గా ఈ వీడియో మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం చూస్తూనే ఉండండి MSK తెలుగు టెక్. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.